더블락 방식 카라비너 테스트 영상입니다. 브랜드는 T로 시작하는 브랜드이며 표기된 장축 인장 강도는 24kN입니다. 단축 인장 강도는 7kN이고 재질은 알루미늄 707호입니다. 무게는 66g이고 게이트는 더블락 방식입니다. 시험 방법은 2.4톤 이상의 힘으로 당긴 후 1분간 유지하고 종료 후 제품에 이상이 없는지 확인합니다. 시험 시작. 시험 종료. 우선 2.4톤 이상의 힘을 1분간 잘 견디고 파손 없이 시험은 정상적으로 종료되었습니다. 시험기가 복귀된 후 카라비너가 정상적으로 작동하는지 확인하겠습니다. 시험이 끝난 카라비너를 분리한 후 크랙 유무를 확인하겠습니다. 크랙은 확인되지 않습니다. 카라비너가 정상적으로 작동하는지도 확인해 보겠습니다. 게이트도 부드럽게 잘 돌아가고 잘 열리고 자동으로 잘 닫히네요.